కషాయంగా తాగాలంటే ఇప్పుడు మనం ఏవైతే యాడ్ చేసామో మిరియాలు, దాల్చిన చెక్క, పసుపు కొమ్ము, అల్లము, వామ్, ఇవి వాడి కూడా చేస్తాం. లవంగాలు అండ్ బిర్యానీ లీఫ్ మాత్రం ఇవన్నిట్లో హైలైట్ బిర్యానీ లీఫ్ యాక్చువల్ గా. దాంతోనే స్మెల్ కూడా మంచిగా వస్తుంది, చాలా బాగుంది. ఒకసారి ట్రై చేయమా. సో ఇది ఎప్పుడు తీసుకొచ్చి మేము ఎర్లీ మార్నింగ్ ఒకసారి ఈవినింగ్ 4 o'clock ఆ టైంలో, ఎనీ డే ఇట్స్ గుడ్. ఎనీ టైం. అంటే మన ఆరోగ్యం బాగుండాలి అంటే ఇలాంటివి ఖచ్చితంగా తాగాల్సిందే. కషాయాలు, కొన్ని మందులు, మెడిసిన్ కి వాటికి టేస్ట్ ఉండదు కదా, ఒంటికి మంచిది అంత ఎక్కువ టేస్ట్ ఉండదు. కాకరకాయ, మెంతికూర ఇవన్నీ మనకు టేస్ట్లెస్ గా అంటే టేస్ట్లెస్ గా కాదు, టేస్ట్ మనకు నచ్చకపోయినా అవే హెల్త్ బెనిఫిట్స్ ఎక్కువగా ఉంటాయి. సో సేమ్ థింగ్ ఇలాంటి టీస్ ఎప్పుడైతే మనం చేసుకుంటామో, టేస్ట్ అట్లా ఏం చెప్పము ఇక్కడ. కానీ ఒంటికి మాత్రం మీకు ఫ్లూ, కోల్డ్, మైగ్రేన్, హెడ్ ఏక్స్ ఇలాంటివి ఉన్నా ఇది బ్యూటిఫుల్గా పనిచేస్తుంది. కాబట్టి ఇది ఒక్కసారి ట్రై చేయొచ్చు.